వరంగల్ జయశంకర్ భూపాలపల్లి జిల్లాలో గత కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాల కారణంగా భద్రాద్రి కొత్తగూడెం జిల్లా పాల్వంచ మండలంలోని కిన్నెరసాని ప్రాజెక్టుకు వరద ఉధృతి ఎక్కువగా ఉంది. దీంతో జిల్లాలోని వాగులు వంకలు పొంగిపొర్లుతున్నాయి. కిన్నెరసాని డ్యాంకు గతంలో ఎన్నడూ లేని విధంగా భారీగా వరద నీరు వచ్చి చేరడంతో డ్యాం గేట్లను ఎత్తి 9.085 టీఎంసీల నీటిని అధికారులు దిగువకు వదులుతున్నారు. చూపిస్తారు కానీ తర్వాత